বাবা, তুমি আমারে থইয়া যাইও না, আমারে লইয়া যাও, আমি তোমার লগে যাইতাম। তুই আমারে বাবা ডাকিস না, মানষে হুনলে শরম, আমারে ফাঁসাইলিবে। চুরাও দুরুয়া বেইমান, লুকাইয়া বিয়া করতো নানি? আহা, আস্তে মাতো রে পুত, মানষে হুনলে কেরাঙ্কালি অইযিবো বেটা। আমি জুরে মাতমু, মানষরে হুনাইমু। আমি কইমু, তুমি লুকাইয়া বিয়া করছো, তোমার ফুয়াও আছে। এই ফুয়া কিগুর ঘরর কিগুরে, আমার বাবার লগে রাগারাগি করছ কেনে? এই, তোর বাপ নাই তো, তোর বাপ নাই, ছাড়ি দে, বাবা। আল্লাহ, মাইর কররায় কিতার লাগি? মাইর করা বালা নায় রে পুত, মাইর করলে নানি মানষে বদনাম করবো। এই বেটি মাইজির দুশমন, আমি তো অখন বুঝছি, মাইজিয়ে দুনিয়া ছাড়িয়া এই বেটারে তো ইয়াক কিতা লাগি গেছে, বুঝছো নি? সুটাউন দুরুড়ি। তোর মাইগু তাইর খাইছলততা গেছে বাগিয়া। জি না, ও বেটিরে বিয়া করার লাগি আমার মা দুঃখে করতে ই বাড়ি ছাড়িয়া বাগছইন, বুঝছো নি? ই বেটি অইলো শয়তান বেটি, আমার মারে বাগাইছে। আমরার বুড়াও শয়তান। আরে খবিস কানোর, আমার সামনে আমার মা বাপরে গাইল দেস, চিনত নি আমারে? এই হচ্ছে তোর ফুয়া, হাতর ফুয়া, যেমনে মারবো, তোরে মারি বালাই। কিতা, কিতা কইলে? দেখি তোর বাপর ক্ষমতা। টুকু, টুকু, তোর বাপ তো আমারও বাপ নানি। এই হারামজাদার ফুয়া, তুই আরবার আমার বাবারে তুই বাবা কইলে নি। খাড়াও, আমিও আব্দুল আটিফ, বুঝছো নি? বাবারে আমি মসজিদো পঞ্চাইতো কইয়া দুটা টাকা পাইছি তো, কই। বাবারে, রাগ করিস না, হায় রে, বাবারে বুঝার চেষ্টা কর। কিগু বাবা, তুমি নি? তুমি তো অইলে আস্তা একটা লুচ্চা বেটা, নিজর ঘর আন্দাই তুই জানি, ফোফরার ঘর আইয়া বাত্তি জ্বালাইরা সুনাউন দুরুয়া। আরে, আর একবারও আমার বাবারে নানি সুনাউন দুরুয়া কইয়া গাইল দিবে না। চিনস তো আমি কে? আমি টাউনো রাজনীতি করি আইছি। ও দুরা ভাই গো, তুই টাউনো কিতা রাজনীতি করছস তুই? এ চিনস নি আমি কে? আমি অইলে আব্দুল আটিফ গুন্ডা, আমি বুঝছস নি? পিস্তল, ইটা পিস্তল না, আব্দুল আটিফ তোর দুলা তো আনি, গুলাও, গুলাও। দূর, দূর, তোর ইটা পিস্তল আর ইটার আদলা চলে না। অখন এরা ডেকারর যুগ, বাকর সামনে দেখতাম নি। আফজল, আফজল পারে না, তোর বড় ভাই। যা, যা, ঘরে যা। না রে গো, বেটি, ইতা মাত মাতিও না, রাখো লাবো। তার বড় ভাই আমি না, তার বড় ভাই লগে আমার বাবা, আমার বাবারে বড় ভাই ডাকে যান। ও, হাসিম, ইতা পারে না রে পুত, বাদ দিলার বাবু, বাবা আইলাম তো। কিতা বাবা, বাদ দিতাম? আমি ওকে যাইবো, একটা গাঁর মানুষ কইবো, ও গাঁর মানুষ রে, যা না রে বেটি, ঘর আইয়ার বেটা। ও কি তোমার ফুয়া নি? ও ভাই, তোমরা ঘরো যাও, আমার বেটা, আমার বেটা, যাও, কোন বেটা লাগা রে, আব্দুল হাসিম, এ ভাই। এ বেটি, এই, এই, নখরা আছেন, নখরা, কই যাস? ও আব্বা, একটু ফাঁকাই আই রে বা, যাইমু আর আইমু। না, না, তুমি আর ফাঁকানি ঠিক দেয় নাই বারা। কেনে বা? কেনে বুঝো না নি গো মাই, অখন দিনকাল বালা নায়, ফুড়িন্তে অত ঘুরাঘুরি ঠিক নায়। ও হুনো চাইন মাত, আমি যাইমু আর আইমু রে বা, আমি কিতা ঢং তামাশা করাত যাইরাম নি? কুনু মাত না, আমি যেখান কইছি অখান, ঘরো যাও, ফট করি ঘরো যাও। ও আব্বা, 5 মিনিটর লাগি যাইমু রে বা, যাইমু আর আইমু। কুনু মাত না, কুনু মাত না। বুঝলাম না, আইজ তুমি আর ফুয়ারে ঢং ধরছো নি, যাইতে দিরায় না। আইজ নায় গো মাই, অখন তনে বাবায় প্রতিজ্ঞা করছি, তুমারে আর বাড়ির বারা যাইতে দিতাম নায়। কেনে বা আব্বা, রাইত স্বপ্নে কিতা কিছু দেখছো নি? ও দেখছি গো মাই, দেখছি। কিতা? তুমার মায়ে আইয়া আমারে কইছইন, ফুড়িরে বাড়ির বারা যাইবার দিও না। এ, কাম পাইরা না, আমার মাইয়ে আইয়া তুমার স্বপ্ন দেখা দিবা। কেনে দিতা না? 14 বছর আগে তুমার মা মরলেও এখনো আমার লগে অন্তরর সম্পর্ক রই গেছে। তে এক কাম করো, আম্মার শাড়ি আছে নায়, শাড়ি এখান পিন্দিয়া গিয়া বই থাকো, তো কিতা অইবো জানো নি, সম্পর্কর গেরানও পাইবায়। দেখরায় নি, আমার ফুড়িগু তো দেখলাম বেয়াদব অই যার, কথায় কথায় খালি তর্ক করে। ও আব্বা, আমি তো তর্ক করলাম কই, আমি তুমারে অনুরোধ করলাম, একবারটা যাইতে দেও। অনুরোধ করায়, তুমার কুনু অনুরোধ গো মাই আইজ রাখা যাইতো নায়। দেখি তুমার মায়ে আমারে অনুমতি দেইন নি। ও হুনো চাইন এবলা, আম্মা আবার অনুমতি দিবা, তো আমারে তুমি অনুমতি দিবা। ওই দেখো, বাপ আর ফুড়ি অনো গফ কররায় নি। আমি আরো শিমুল গাছর তলে অপেক্ষা কররাম, তুমি যাইবায়। এই বেটা, তোরে কে কইছিল আইতে? ও দামান বেটা, অখান তো বিষয়, তার দায়িত্ব কই? আমার ফুড়িয়ে যে আইজকে বড় অনুমতি লর, আমার বিষয় কিতা? এ বেটা, তোরে কে কইছে বাইতে আইতে? আর আমার সময় পাইছত না, নানি? আর তুমি কিতা মনো করছো? তার লগে আমার যায়নি? গেল গিয়ে নে তো, দামান বেটার মালঘাট একটু হামাই গেছে, আর নাইলে গেল গিয়ে নে। ওবা, হউর আব্বা, বিদেশি দুই বোতল খাইলে জাগাত আইবো, ফুরন অইযিবো। তাইলে চিন্তা করিও না তুমি, বুঝছো আব্বা? কিতা কও তুমি? তুমার মাথা গেলানি ওরিয়া। তোর বাপে নিয়া যাইতে পারবো আমার ইখান তো নি। কিতারে মতই, খাইয়া আইছত না গিয়া খাইতে, কুনটা অখান? গিয়া খাইমু, গিয়া খাইমু। গিয়া খাইতে? অয়। আব্বাও দেখি তার লগে পাগল অই গেছে, দুই চড় দিয়া বিদায় করো। কিতা কইলে? হে আমারে চড় মারতো নি? ই সাহস তার বুকত আছে নি? কিতা বেটা, পারবে নি বে? না রে ফুত, ই ক্ষমতা চাচার নাই, তুমার লগে পারমু কিলা? পারতে নায়, তে দেখ আমি পারমু। কিতা করে বে? বেদিশা কিতা করে? এই, রসিয়ান, এই পপি। এই বেটা। এই পপি। ছাড় বেটা। এই, এই পপি। পপি। এই কই যা? এই পপি। এই কই যা? আল্লাহ, তুমি জানো রে বা, তুমি আমার মান ইজ্জত রাখতায়। আর উয়া ভাই তো হুনিয়া গেল, গাঁওত কি আবার কুন মাইর লাগায়, একমাত্র আল্লাহ মাবুদে জানইন। আমার আর ওই গুতা গেল কই, পাই না কেনে, দেখো চাই। মারুফ, অনো উবা রে বাবা, অনো উবা। আমার আফজল রে বা যাইতে দেখলে নি রে বাবা? না গো চাচি, দেখছি না। দেখছইন রে বাবা, অখন কই গিয়া তারে তুকাইতাম? মাত্র ঘরো থইয়া গেছে, কারা কারা চকুত আঙ্গুল দিয়া গেছে গিয়া। আছইন কিবা নবাদি কুনানো খেলাইরা, তুকাইলে পাইবায়। ইবা আস্তা দুনিয়া তুকাইছি রে বাবা, তুকাইয়া পাইছি না। ইলা তো আমারে না কইয়া কুনুখানো যায় না বেটা। তাইন তো বেশি দূরই কুনানো যাইন না। ও আছইন মনে অয় ওবায়দি কুনুখানো। বাড়িত যাওগি, তুকাইও না, পাইবায়। না রে বাবা, ইখান কইলে তো অইতো নায়। রাস্তাঘাট চিনি না, যদি আত পথ আর একটু বাই যায় গিয়া, অউ তো ডরাইরাম অখানর লাগি। ডরাইবার কিচ্ছু নাই গো চাচি। খেলা শেষ অইলে এমনেউ যাইবা নে বাড়িত। ও মারুফ, কিচ্ছু মনো করিস না রে পুত। আর একটা কথা তোরে জিকার করি। কিতা গো চাচি, কিতা জিকার করতায় কও? ওবায় আওয়ার সময় হাসিমরে অথবা তার বাপরে দেখলে নি? না গো চাচি, খেয়াল করছি না। তুই তোর বা কুনটাও খেয়াল করস না, খালি এক কামো থাকস। কিতা করবায় গো চাচি, গরিবর ঘরো জন্ম লইছি, কাম কাজ তো কিছু করাউ লাগবো। আচ্ছা বাবা, ঠিক আছে, তুই তোর কাম কর, আমি আমার ঘরো গিয়া তুকাই দেখি কুনবায় গেল। আল্লায় জানইন, না আব্দুল হাসিমর লগে গিয়া মাইর লাগাই দিল, আমার তো একই চিন্তা, আর কিতা করতাম আমি? দেখো চাইন বা শুনা, আস্তা গাঁও কিবা আরের নানি একবারে হুনাইয়া, অখন বাড়িত যাইতাম কিলা? হে কুনবায় থাকি কুনবায় দৌড়ি গেল। ও না কিতা, ইয়া আল্লাহ, হারতে আমার মান সম্মান মারিয়া রে, এখান জিনিস বুঝার আগে নাচ মারবো ও ফুয়াটায়, হ্যাঁ? ও তো শুনা, ও তো শুনা। ও জিকা বেটারে কত টাকা দিতে? আমি তুমারে যেখান কইছি ওখান হাছা না মিছা? ওখান তাহলে জিকাও। 20 টেকা দিলাম বে, কইলাম। বন্ধ করো, বন্ধ করো। আচ্ছা, তে আরে রে হুন বাবা, 200 টেকা দিলাই মনে অয়, আমার সোনা পুতর মুখখান হুকাই গেছে দেখলেন। তুমার 200 টেকার গুষ্টি কিলাই? আগে কও তুমি লুকাইয়া বিয়া করছো কেনে? ও, মাতো বা মন্তাজ আলী, তুমার ফুয়ায় কিতা কয়? তার কথার জবাব দেও। মনাই রে, আমার ফুয়ায় কথায় নানি, তুই আমারে ভুল বুঝিস না। আসলে আমি খারাপ কুন্তা করছি না রে বা। ও বা, তে তুমার ফুয়ায় কিতা কয়? হে কিতা মিছা মাতের নি? কিওর মিছা মাততাম রে বা? নিজর চউখে বউ দেখিয়া আইলাম, বুঝছো নি? আর বেটার যে লেবদা লুবদা ফুয়ায়, বুঝছো নি? বেটারে আমার সামনে বাবা বাবা কইয়া ডাকে। মন্তাজ আলী, হুনো, মিছা মাতিও না, তুমার ফুয়া হাসিম আর ফুয়া অইতে পারে, কিন্তু হে মিছা মাতে না। ঘটনা কিতা খুলাসা করি কও চাই। মনাই রে, ওই যে গ্যাস্ট্রিকর বইন নাকি জাহানারা নানি, বড় অসহায়, ফুয়া এগুরে লইয়া ঠেকছে, দেখিয়া দুখ লাগছে রে ভাই। ও তুরা কি মুই মানবতা দেখাইছি। এর, কিতা বুঝাইতা চাইরা, হে? মানবতা মানি পরিষ্কার করি খুলাসা করি কও চাইন মন্তাজ আলী, কুন কাম বাড়াইছো? হায় রে হায়, জুটা উল্টু রুয়া মনাইছে, হায় রে। মানবতা বলতে নাই নি, তাইন বিয়া ওখান বুঝাইতা চাইরা, ওখান তা সুজাসুজি বুঝিলাও না কেনে? হাছা নি বা মন্তাজ আলী, কও চাই। ঘটনা হাছা, কিন্তু আর কিন্তু কিতা মিয়া, হে? তুমারে পঞ্চায়েত থাকি এক ঘরি করার দরকার। ইতা একটা কাম করলায় নি তুমি? হাছা কথা, বেটিরে দেখিয়া যখন তুমার দুখ লাগছে, তে বেটিরে টেকা 200 দিলাইলায় না কেনে? ইনো এঙ্গা করার দরকার কিতা রে, ও বাবা? ও মে হাল্লা, এখন মানষর কাছে লোক সমাজে মুখ দেখাইতায় কিলান, কি কাম করছো, হি? ধরিলাও তুমার গেছে সুন্দর লাগছে, 2-3 দিন কুনুখানো গিয়া ফাঁকাইয়া বাই আইতায়, হে? ই বিয়া করার দরকার আছিল কিতা? চুপ করো মনাই মিয়া, ইতা কিতা মাতরায় তুমি? পাপ না করিয়া সওয়াবর কাম করছি, ইখান বুঝতে অত কষ্ট লাগে কেনে তুমাতানো? ওই রে ভাই, বেটায় বুলে সওয়াবর কাম করছে, বুঝছো নি? এরে মিছা তো কিতা লাগি? ও হাসিম, তুই কথাখান হুন, বিয়া করা গুনা নায়, বুঝছস নি? ক্ষেত্র বিশেষ অইলো কি বিয়া করা একটা সওয়াবর কাম রে বাবা। তুমি ওতা মাতলে অইবো নি, আমরা তুমার কথা মানমু নি মনো কররায়? কেনে মানতে না? ই কাম তো ইসলাম বিরোধী, সমাজ বিরোধী নায়, তে কেনে মানতে না তুই? তুই চাস না নি বাবার কারণে একটা এতিম বাইচ্চায় দুই মুঠ ভাত খাউক, একজন বিধবা নারীর চকুর পানি পড়া বন্ধ অউক, একজন মহিলার ইজ্জতর নিরাপত্তা, আর এগু এতিম বাইচ্চার দায়িত্ব নেওয়া যুদি আমার অপরাধ অয়, মনাই মিয়া দেও কুন শাস্তি দিতায়, আমারে শাস্তি দেও। মন্তাজ আলী, আসলে তোরে পয়লা ভুল বুঝছি, বুঝছস নি? সরি আছি রে বা আমি তোর। এ রে, আমিও রে বাবা তুমার লগে না বুঝিয়া নানি তর্কাতর্কি করছি, আমারে মাফ করিলাইও রে বাবা, বুঝছো নি? এক কাম করি, আমরা অখন গিয়া নানি আমার ভাই আর মারে লইয়া যাইও আমার লক্কানো। হ্যাঁ? তুই কইরে নি? তে আর চলো, মনাই মিয়া। ওই রে বাবা, আমি তো কইরাম, খুশ মনে কইরাম, বুঝছো নি? না, নানি বাবু, নাই, না। বালা কামো দেরি নাই, অখনউ চলো। চলো।